ఆ పాత వీడియోలో ఏంటంటే మీకు క్రాంక్ షాఫ్ట్ ఎలా ఫిట్ చేయాలో చెప్తాను. ఇప్పుడేంటంటే మీకు బోర్ హెడ్ ఎలా ఫిట్ చేయాలో చెప్తాను. ముందుగా అయితే మనం బోర్ ప్యాకింగ్ వేసుకోవాలి. సో, బోర్ ప్యాకింగ్‌కి ఖచ్చితంగా వైట్ కలర్ అన్నబం వేసేయండి. అండ్ పిస్టన్ అనేది పాతదే. ఎందుకంటే మనం ముందే చెప్పాను బోర్ చేయలేదు. ఓన్లీ ఇంజిన్ చెక్ వేయకపోవడం వల్ల మనకి బోర్ ఓపెన్ చేయడం జరిగింది. సో, మనకి పిస్టన్ ఎప్పుడేసినా సరే యారో మార్క్ కిందకి వేయాలి. అలాగే వేసే ముందు క్రాంక్ షాఫ్ట్ హోల్‌లో అంటే పిస్టన్ పిన్ సెట్ చేసినప్పుడు అక్కడ కొంచెం ఆయిల్ ఎయండి. అంటే పిస్టన్ మనం పిన్ ఎక్కించినప్పుడు ఫ్రీగా ఎక్కుతుంది. అలాగే మనకి ఒక రకంగా ఫ్రీగా ఎర్లీగా టైం సేవ్ అయ్యేందుకు. అలాగే పిస్టన్ రింగ్స్ కూడా కంప్లీట్‌గా ఆయిల్ వేసేయండి. పాత పిస్టన్ కదా! సో, మీదన ఏమాత్రం బ్లాక్‌నెస్ ఉంటుందో మొత్తం అంతా క్లీన్ చేసేసుకోండి. క్లీన్ చేసేసుకొని పిస్టన్ పిన్ పెట్టేయండి. యారో మార్క్ కిందకు ఉండాలి మర్చిపోవద్దు. ఇన్ పైకి ఉండాలి. యాక్చువల్‌గా ఏంటంటే కొన్ని వెహికల్స్‌కి స్ప్లెండర్‌కి కొన్ని వెహికల్స్‌కి ఏంటంటే హీరో కంపెనీ వెహికల్స్‌కి ఇన్ ఇస్తారు. కొన్నిటికి యారో మార్క్ ఇస్తారు. సో, యారో మార్క్ కిందకి పెట్టండి. ఇన్ పైకి పెట్టండి. అండ్ లాస్ట్‌లో పిస్టన్ పిన్ వేయండి. పిస్టన్ పిన్ వేసిన తర్వాత లాక్ వేసేయండి. పిస్టన్ లాక్ అనేది వేసేయండి. బట్ పిస్టన్ లాక్ వేసినప్పుడు జాగ్రత్త, మీకు కొత్తగా కనుక ఇంజిన్ బిగిస్తే ఖచ్చితంగా లోపల వెళ్ళిపోకుండా క్రాంక్ షాఫ్ట్ లోపలికి గానీ, టైమింగ్ చైన్ లోపలికి వెళ్ళిపోకుండా అక్కడ క్లాత్ ఏమి పెట్టుకోండి. క్లాత్ పెట్టుకుంటే లోపలికెళ్ళే అవకాశం ఉండదు. సో, పిస్టన్ పిన్ పెట్టేటప్పుడు చాలా జాగ్రత్త అండి. ఎందుకంటే మీకు తెలిసిందే పిన్ బెండ్ అయినా పిస్టన్ లాక్ పెట్టినప్పుడు జాగ్రత్త. పిస్టన్ లాక్ ఏమాత్రం బెండ్ అయినా మీకు చాలా ఇబ్బంది అవుతది. ఎక్సెట్రా ఉంటాయి మీకు తెలిసినవే. సో, పిస్టన్ లాక్ ఫిట్ చేసేసిన తర్వాత మనకి చూసారు కదా! ఉరి చుట్టూ లాక్ ఫిట్టింగ్ అయిపోవాలి. అయిపోయిన తర్వాత ఏంటంటే బోర్ ప్యాకింగ్ అయితే వేసేయండి. ఓకే. బోర్ ప్యాకింగ్ వేసే ముందు మనకి స్టడ్స్‌కి అంటే ఆ బోల్ట్స్‌కి మనకి డౌల్స్ ఉన్నాయో చెక్ చేసుకోండి. 2 డౌల్స్ ఉన్నాయో ప్యారలల్‌గా ఉంటాయి. నేల కింద ఉంటాయన్నమాట. ప్యారలల్ అంటే నేల కింద. ఓకే. మొత్తం డౌల్స్‌కి ప్యాకింగ్ అయితే ఫిట్ చేసేయండి. ప్యాకింగ్ ఫిట్ చేసేసిన తర్వాత అంతా సరిపోయింది అనుకున్నట్లయితే ఇప్పుడు మనం ఏంటంటే బోర్ అనేది ఫిట్ చేసుకోవాలి. బట్ దానికన్నా ముందు కొద్దిగా పిస్టన్ రింగ్స్‌కి అయితే ఆయిల్ వేయండి. ఇదివరకు వేసాము. బట్ మళ్ళీ వేయండి. వచ్చిన ప్రాబ్లమ్ అయితే ఏం లేదు. ఓకే. చూసారు కదా! బోర్ అనేది ఇప్పుడు ఫిట్ చేసుకోవాలి మనం. సో, బోర్ అనేది మనకి యాక్చువల్‌గా బోర్ అనేది ఎంత సీజీ అవుతుందో చెప్తాను మీకు. ఎలాగో మనకి బోలెడు టైం ఉంది వీడియోలో. సో, బోర్ అనేది ఎంత సీజీ అవుతుందంటే ఇంజిన్ ఆయిల్ లేకపోవడం వల్ల ఇప్పుడు మన పిస్టన్ చూసారు కదా! ఆ పిస్టన్ అనేది బోర్‌లోకి వెళ్తుంది కదా! ఆ పిస్టన్‌కి, బోర్‌కి మధ్యన గ్యాప్ అనేది వస్తుంది. ఆయిల్ లేకుండా రన్ అవుతాయి. సో, అప్పుడు మనకి ఆ గ్యాప్ వస్తే ఆ గ్యాప్‌లోంచి మనకి ఇంజిన్ ఆయిల్ వచ్చేస్తుంది. ఇంజిన్ ఆయిల్ అనేది సైలెన్స్‌లో వచ్చేస్తుంది. సైలెన్స్‌లో స్మోక్ రూపంలో వస్తుంది. సో, దాన్నే బోర్ సీజర్ అంటారు. సో, మీరు ఇంజిన్ ఆయిల్ కనుక టైం టు మార్చితే బోర్ అనేది సీజ్ అవుతుంది ఫ్రెండ్స్. అతను దాని నుంచి మీకు అడ్వైస్ అయితే ఇంకేం లేదు. సో, పిస్టన్ అనేది ఫిట్ చేసినప్పుడు జాగ్రత్తగా పిస్టన్ రింగ్స్ అని లోపల ప్రెస్ చేసి ఫిట్ చేయండి. బోర్డ్‌ని షేక్ చేస్తూ మీరు పిస్టన్ గనుక ఎక్కించేట్లయితే చాలా త్వరగా ఎక్కేస్తుంది, ఇబ్బంది ఉండదు. లేదంటే కొంచెం జాగ్రత్తగా కరెక్ట్‌గా ఫిట్టింగ్ అవ్వకపోతే వల్ల మీకు ఏంటంటే పిస్టన్ రింగ్స్ బెండ్ అవ్వడం, ఇరిగిపోవడం చాలా జరుగుతాయి. అంటే రేర్ కేసెస్ జరుగుతాయన్నమాట. అంటే 90% ఎవరు బిగించడానికి ట్రై చేయరు. రాని వరకు బిగించడానికి ట్రై చేయరు. బట్ వస్తే పర్వాలేదు, రాకపోతే ఇబ్బందనమాట. ఓకే. పిస్టన్ మీద 100% ఎక్కేసింది. అలాగే ఎక్కించాక చూసుకొని ఇక్కడ గైడ్స్ అని అడ్డేస్తాయి. అలాగే టైమింగ్ చైన్ కూడా అడ్డేస్తుంది. కొంచెం జాగ్రత్తగా ప్యాకింగ్ అనేది ఊడిపోకుండా జాగ్రత్తగా ఫిట్ చేసేయండి టైమింగ్ చైన్, అలాగే గైడ్ కూడా. సో, గైడ్స్ కూడా మనం మీకు ఆల్రెడీ పాత వీడియో చెప్పేసాను కాబట్టి నో ఇష్యూ. నా ప్రీవియస్ వీడియోస్ కూడా ఛానల్ ప్లేలిస్ట్‌లో చెక్ చేశాను. స్ట్రీకి సంబంధించినవి అంటే ఇంజిన్ ఎందుకు ఇరిగిపోయింది, అలాగే చాలా వీడియోస్ చేశాను. ఈ స్ట్రీకే కాదు రిమైనింగ్ వీడియోస్ కూడా చేశాను. సో, పిస్టన్ ఎక్కేసిన తర్వాత ముందు టైమింగ్ అడ్వాన్స్‌లో ఉంటే కరెక్ట్‌గా టైమింగ్‌లో పెట్టుకోవాలి. టైమింగ్‌లో పెట్టుకోవడం ఏంటంటే పిస్టన్ మీదకుంటే దాన్ని టైమింగ్ అంటారండి. సో, అక్కడ బోర్ బయటకు వచ్చేయి కూడా 10 ఎంఎం బోల్ట్ ఉంటుంది. టీవీఎస్‌కి మాత్రమే ఈ రకంగా ఇచ్చారు. గతంలో అయితే మన రాయల్ ఎన్ఫీల్డ్, యమహాకి కూడా ఇచ్చేవారు. హీరో హోండాకి అయితే అక్కడ చూడలేదు ఈ టైప్. టీవీఎస్‌కి అయితే ఇచ్చారు. సో, బోర్ అనేది ఊడిపోకుండా ఇచ్చారు. సో, బోల్ట్ అయితే బిగించండి, సింగిల్ బోల్ట్ అనేది. ఓకే. కొంచెం ఫుల్ టచ్ చేయదు, నార్మల్ టచ్ చేయండి. బోర్ పెట్టేసిన తర్వాత నెక్స్ట్ ఏంటంటే గైడ్ ఉంటుంది. గైడ్ కింద గైడ్ పెట్టేసి ఓకే. గైడ్ పెట్టేసిన తర్వాత మీకు ఒక హెడ్ ప్యాకింగ్ ఉంటుంది. హెడ్ ప్యాకింగ్ ఖచ్చితంగా డన్ అవ్వండి. అలాగే మీకు టైమింగ్ పెట్టినప్పుడు ఖచ్చితంగా అక్కడ చైన్ టెన్షన్ అయితే ఖచ్చితంగా ఓపెన్ చేసేయండి. ఓపెన్ చేయకపోతే ఏమవుతుందో మీకు కరెక్ట్‌గా కొంచెం ఇబ్బంది అవుతుంది. ఆ గైడ్ టైమింగ్ వీల్ ఎక్కించుకోవడానికి ఇబ్బంది అవుతుంది. సో, హెడ్ ఎక్కించినప్పుడు 2 డోర్స్‌లో చెక్ చేసుకోండి. డోర్స్ మాత్రం ఆపోజిట్‌లో ఉండాలండి. ఆపోజిట్‌లో ఖచ్చితంగా డోర్స్ ఉండాలి. సో, ఆపోజిట్‌లో పెట్టుకోండి. బోర్‌కి అయితే ప్యారలల్‌గా పెట్టుకోవాలి. హెడ్‌కి అయితే ఆపోజిట్‌లో పెట్టుకోవాలి. మొత్తం గైడ్స్ అలాగే ఈ డౌల్స్ అలాగే ఈ ప్యాకింగ్ వేసేసిన తర్వాత హెడ్ అండ్ కంప్లీట్ ఫిట్ చేసేయండి. కరెక్ట్‌గా ఫిట్టింగ్ అయిపోతే మీకు కరెక్ట్‌గా పెట్టినట్టు, ఫిట్టింగ్ అవ్వలేదని సరిగ్గా పెట్టలేనట్టు అర్థం. అంటే గైడ్ లేదా టైమింగ్ చైన్ ప్యాకింగ్ గనుక ఎక్కకపోయిన డౌల్స్‌లోకి మీకు ఇబ్బంది అవుతుంది.
సో మొత్తం అయిన తర్వాత మొత్తం 4 స్టడ్స్‌కి కూడా 4 వాచెస్ ఉంటాయి. అలాగే 10mm బోల్ట్స్ 4 ఉంటాయి. 4 కూడా వేసేసి ఫుల్ టైట్ చేసేయండి. అంటే టైటింగ్ అనేది కూడా ఎలా చేయాలో ఒక టెక్నిక్ ఉంటుంది. ఆ టెక్నిక్ పరంగానే టైట్ చేయాలి. ఇంజిన్ బోల్ట్స్ కూడా ఎప్పుడు కూడా ఆపోజిట్ టైట్ చేస్తే మీకు కరెక్ట్‌గా ఫిట్టింగ్ అవుతుంది. ఒకటి ఫుల్ టైట్ చేసేసి దాని కింద మళ్ళీ ఫుల్ టైట్ చేస్తే అది కరెక్ట్ ప్రొసీజర్ కానే కాదు. 100% రాంగ్ ప్రొసీజర్ అది. ఎప్పుడు కూడా ఆపోజిట్ కొంచెంగా టైట్ చేసుకోవాలి. ఒకేసారి ఫుల్ టైట్ చేయకూడదు. అలా కొంచెంగా టైట్ చేసుకుంటే కరెక్ట్‌గా ప్యాకింగ్ అవ్వని మొత్తం అంతా సిట్టింగ్ అనేది కరెక్ట్‌గా అవుతుంది. సో ఇది కూడా ఒక టెక్నిక్ అండి. ఓకే. మొత్తం 4 స్టడ్స్ కూడా బిగించాను జాగ్రత్తగా. ఆ స్టడ్స్ బిగించిన తర్వాత ఇంకా బ్యాలెన్స్ ఏముందన్నట్లయితే సైడ్ హెడ్‌కి, బోర్‌కి కూడా 2 బోల్ట్స్ ఉంటాయండి టీవీఎస్‌కి. మీరు గమనించినట్లయితే ఆ హెడ్‌కి, బోర్‌కి ఉన్న 2 బోల్ట్స్ కూడా 10mm బోల్ట్స్ ఉంటాయి. 10mm 2 బోల్ట్స్ కూడా ఫిట్ చేశాను గైస్. ఇక్కడ చూసారు కదా! 2 బోల్ట్స్ కూడా ఫిట్ చేశానండి. ఇంకా ఆల్మోస్ట్ ఎండింగ్ వచ్చేసినట్టు వీడియో. ఇంకా ఒక 2 మినిట్స్ ఉంది. 2 మినిట్స్ కాదు, ఒక 1 మినిట్ ఉంది. ఆ 1 మినిట్‌లో నేను మీకు చైన్ టెన్షన్ ఎలా ఫిట్ చేయాలో చెప్తాను నేను. సో మొత్తం అన్ని బోల్ట్స్ కూడా ఆ 4 స్టడ్ బోల్ట్స్ అలాగే బోర్‌కి, హెడ్‌కి కలిపి 2 బోల్ట్‌లు వేసాం. ఇంజిన్‌కి, బోర్‌కి కలిపి ఒక బోల్ట్ వేసాం. 10mm మొత్తం వచ్చేసి 10 ఇచ్చారు. సో ఇక్కడ ఏంటంటే మనకు ఆ బిగించిన తర్వాత చైన్ టెన్షన్ అనేది ఇది ఎలా పుష్ చేస్తే రాదంటే అక్కడ చూసారు కదా బటన్ బ్యాక్ పుష్ చేస్తే సింపుల్‌గా లోపలికి వెళ్ళిపోతుంది. ఇది చైన్ టెన్షన్ అనమాట. సో మళ్ళీ బ్యాక్‌కి ఎలా వస్తుందన్నట్లయితే అందులో స్ప్రింగ్ అండ్ బోల్ట్ పెట్టి బిగించేస్తే సరిపోతుంది. ఆటోమేటిక్‌గా అప్ అండ్ డౌన్ అవుతుంది ఆ మూవ్‌మెంట్‌కి బండి రొటేట్ అయినప్పుడు. సో ఇది ఫ్రెండ్స్ టీవీఎస్ ట్రీక్ యొక్క బోర్ ఎలా ఫిట్ చేయాలి, పిస్టన్ ఎలా ఫిట్ చేయాలి, పిస్టన్ లోపలికి ఎలా పెట్టాలి బోర్‌లోకి, అలాగే హెడ్, అలాగే చైన్ టెన్షన్ మొత్తం నేను క్లియర్‌గా పిన్ టు పిన్ ఎక్స్‌ప్లెయిన్ చేశాను. మీకు కనుక ఏమైనా డౌట్స్ ఉంటే ఖచ్చితంగా కింద కామెంట్ సెక్షన్‌లో మెన్షన్ చేసేయండి. అలాగే నా ఛానల్ కనుక మీరు కొత్తది ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ ఆల్ క్లిక్ చేసేయండి. అలాగే మరింకేమన్నా వీడియో నచ్చితే లైక్ చేయండి. నా ఇన్‌స్టాగ్రామ్ ఫాలో అవ్వండి. ఛానల్ అబౌట్‌లో లింక్స్ ఉంటాయి. స్టే ట్యూన్డ్ విత్ క్రియేటివ్ వర్కర్స్ గైస్.